สบายดีจ้า สบายดีพี่น้อง สบายดีสู่คู่สู่คน ยามเย็นเราจะมาเกือปลาเด้อพี่น้อง มาเกือปลา ก่อนอื่นก็ขอแสดงความเสียใจกับโศกนาฏกรรมอยู่ไทยเนาะ ติดตามข่าวขนาดข่อยนะ ไฟไหม้สถานบันเทิง ไฟไหม้โรงเบียร์เนาะ ซ้ำรอยคือซานติก้าผับพี่น้อง ไหม้เป็นตาย้านแฮง ไหม้แบบว่า ป้า น้ำข่อยขึ้นหลายนี่นะ พวกนี้ฝนตก เมื่อวานนี่ก็เบิดคืน ฝนบ่ตกนะ เห็ดปวก เห็ดนะ ส่ำสิงามนี่ ฝนมันตกห่ำ เห็นบ่ น้ำจนขึ้นฮอดพี้เลย แล้วเราก็จะเปิดน้ำตกได้แล้ว เพราะมันจะไม่เจื่อน เพราะน้ำมันถึง แต่ก่อนอื่นเราจะมาเกือปลาให้ทุกคนเห็นก่อน ฟังข่าวไฟไหม้พี่น้องเนาะ สงสารเนาะ แล้วนะ ความตายแขวนคอทุกบัดเนี่ย สิไปเที่ยวแท้ๆ ไปมีผ่อนคลายแท้ แบบไฟครอบครับ ปลาน้ำใสๆ พี่น้อง นี่ดูปลาน้ำใสๆ ก็บ่ถือว่าใส สังเกตเด้อ มันเบิ่งแต่เกล็ดมันเด้อ มันมีแต่ปลานิลเด่นนะ ตะเพียนนำบ่ แล้วก็ออกแม่แพร่พันธุ์ใหญ่พี่น้อง ให้หัน สมมุติมันก็สิใหญ่พอดีขายดีดอก บ่เห็นเขาเลี้ยงตามธรรมชาติ เขาปะปล่อยเลยนะ 2 นิ้วก็ไข่เลย อันนี้ถือว่าโตใหญ่เลยพี่น้อง จะเบิ่งในนี้ ลูกมันก็ใหญ่เติบแล้ว มีปลาสีขาวๆ เห็นไหม ขึ้นมากินอาหารแข่งกันพี่น้อง ได้แยงและก็มีความสุขสำหรับคนที่ชอบปลา ชอบเบิ่งพี่น้องปอ จนดำอึมครึม แตกสวดๆ จ้า ปลาหมูก็ขึ้นมากินหลายพี่น้อง เห็นบ่ สังเกตปลาหมูสิเห็นขาว ปากขาว พี่น้อง เจ้าเคยเห็นปลาบ่ ว่าฝูงใหญ่ฝูงหลาย มันบ่คือ มันเบิ่งผ่านกล้องบ่เห็นคัก มันบ่คือเบิ่งในหน้าน้ำ ลอยเต็มเลย จนแหลกจนดำ ที่สุดของปลา ไคแน่แต่ว่าน้ำเฮาหลายเลยเนาะ อยู่รอดได้แหละ วันนี้จะไปหาเห็ดมาสองรอบ สินอนเว็นกว่านี้ ป๊าด จะเบิ่งพอดปลาในพี่น้อง อู้ย เซ็ตนี่ใหญ่มากนี่ บ่อยากนึกเรื่องความหลาย ปลา แตกสวดๆ นะ ยังมาบ่เบิดเลยนะ ปลาแตกสีขาวๆ เต็ม ใครอยากฮู้ปลาพอลล่าหลายส่ำใด พี่น้องเอฟซีทั้งหลายมาเบิ่ง หลายกว่าปีที่ซื้อมาปล่อย 3-4 พัน จะเบิ่งพอร์ตปลานะ มันยากที่กินอาหาร เห็นสีขาวเต็มอยู่ ปลา จะเบิ่งเลยพี่น้อง ซูมไกลก็แตก ปลา เบิ่งปลา คิดเอาปีก่อนที่ซื้อมาปล่อย 3,000 มันบ่ได้เห็นขึ้นมาหน้าน้ำแนวนี้ พี่น้อง บ่ได้หลายแนวนี้ได้ บัดนี้เฮาสูบปลาออกเบิดแล้ว เฮาบ่ได้เฮ็ดให้น้ำมันแห้ง เพราะว่ามันมีลูกปลาส่วนหนึ่งมันบ่ตาย ย่านมันตายหั้นนะ เฮาบ่ได้ไปซื้อพันธุ์ใหม่มาลงดอก แต่ว่ามันหลายดับเบิล นี่ เคยเห็นแต่ในคลิปเกษตรพอเพียง เขาเจ้าเลี้ยงปลาในนาน่ะหลาย ก็บ่ได้เลี้ยงปลานิลมันนี่ เป็นปลานิลอันนี้เฮานี่แหละ แต่ว่ามันแพร่พันธุ์แบบว่าพันธุ์เรื่อยๆ เด้ มันก็ใหญ่ ใหญ่แบบพอขายได้หั้นนะ บ่ต้องปลามัน ก็แค่อาหารมันทั่วถึง เบิ่งน้องพะลานะ ป๊าด คันเจ้ามาเบิ่งหน้า มาเบิ่งสดๆ คือพะลานี่สิเห็นคักพี่น้อง มันสิแบบ มันสิลอยเป็นฝูงเป็นหมู่ที่มันมากินอาหารนี่ เห็นบ่ เห็นศพขาวๆ แหวะๆ นี่สิเป็นปลาหมูได้ แต่ว่าถ้าเห็นพอร์ตนั่นนะ คือปลานิลมันหลายเกิน ผู้ ผู้ ปลาไซส์ใหญ่นะก็หลายแล้วพี่น้อง ที่สุดของปลา บ่ต้องปล่อยจ้ะ ต่อไป เลี้ยงลูกมันเอาใหญ่อยู่ เห็นใหญ่อยู่ได้ อันนี้มันขึ้นมาหน้าน้ำ น้ำใสอยู่ ว่าบ่ได้กวนเพิ่น มันคือปลานะจ๊ะพี่น้องจ๋า โพดโพ มาดูต้นล่ำซำเรา หลังจากแต่งกิ่งงามแฮงพี่น้อง สีเขียวแบบ ส่วนแคมหัวนะนางบ่ฉีด นางปะให้มันแมงกิน และนางจั่งเอาปุ๋ยมาหว่าน เพราะว่า คือตอนนั้นตัวนี้แห้งนะ เพราะปุ๋ยมาหว่านมันสิแตก คือทุกขอทุกซอกทุกมุม แล้วมันสิแบบว่า มันสิเป็นพุ่มหนากว่านะ ปะอันไปเลย จักหน่อยก็จั่งเอาปุ๋ยมาหว่าน มันขึ้นบ่ตายดอก ศัตรูพืชหลายพี่น้องเอ้ย หากะมื้อนี้แหละฝนบ่ตก ถือว่าตกเสมอ คืนนี้ก็เบิ่งข่าวเบิดมื้อพี่น้องเอ้ย สงสาร เพราะเคยทำงานกลางคืนนะ แล้วก็เคยฮู้ประวัติเรื่องซานติก้าผับ ไปหาเห็ดปวกม่วนม่วนพี่น้อง เบิ่งแหน่ดอกแก้วข่อยออกดอกเบิดแล้ว ออกดอกดุ ต้นไม้กะเริ่มสวยเริ่มงาม ส่วนต้นดอกกระเจียวกะงามแฮง ต้นมะกอกมะเกี้ยง เท่าทำเท่าทำเท่าเท่าทำเท่าที่ไหว แต่กะใจมันมัก อยากได้ต้นไม้มาปลูก บ่มีบ่อนปลูกแล้ว มีแต่หญ้าสวยไปข้างหลังเท่านั้น กับคันได้มีโอกาสได้ขยาย มีเงินกะสิใส่น้ำแก๊บเอา จั่งบ่แพงกับหลักครัวก็บ่ได้ เอาปลูกต้นใหญ่ไว้หั้นนะ ต้นไม้ใหญ่ไว้ อันนี้คือดอกกระเจียว จั่งมันก็สกเป็นพุ่มเต็มนี่พี่น้อง มองนี่กำลังงาม งามงาม มองนี่ ผู้ ผู้ เอ้ย พาเบิ่งปลาพี่น้อง ก็สิได้ฝากบรรยากาศไว้ส่ำนี้แหละ สบายดีเด้อจ้าพี่น้องจ้า